హీరో వేసి పిష్టావ్ అని కొడుతుండే. ఐ యూస్ టు థింక్, అరే హీరో ఇట్లా కొడితే ఇట్లా గాలిలో ఎగురుతాడు అని. బాంబే వెళ్ళిన, మీకు తెలుసో తెలీదో, అందరు షారూఖ్ ఖాన్ సల్మాన్ ఖాన్ ఫ్యాన్. నేను కాజోల్ హీరోయిన్, దిల్వాలే దుల్హనియా లే జాయేంగే హీరోయిన్ పెద్ద ఫ్యాన్. నా చిన్న బుర్ర కదా, డాడీ జేబుల నుంచి 1000 రూపాయల నాట్ 500 రూపీస్ దొంగతనం చేసి బాంబే ఊరికి పోయినా నేను. ఎందుకు? కాజోల్ ఇంట్లో పని చేద్దామని. మేము వెళ్ళి హాయ్ అంటే గెట్ లాస్ట్ అన్నట్టు ఇట్లా చూస్తుండే. సో ఐ యూస్ టు థింక్, అరే ఏంటిది లైఫ్, అసలు ఏం కావాలి జనాలకు. ఆ రోజుల్లో ఎవరెవరు చూశారు, దే విల్ అగ్రీ, ఎస్ కయ్యూమ్ కరెక్ట్ అన్నాడు. ఫ్యాన్కి కొండి ఉంటుంది కదా, ఆ కొండిలో తాడేసి నాకు కాళ్ళు కట్టి ఉల్టా టంగాయించి కొట్టింది మా డాడీ మా ఇంటి దగ్గర. అరే ఈడు చూడరా జోకర్ గాడు అంటుండే, అరే ఈడు చూడరా హౌలా, అరే ఈడు ఐటమ్, ఎంతోమంది నాకు ఏమేమో అంటుండే. ఇవన్నీ నా బుర్రలో సేవ్ అయినాయి. సేవ్ అయ్యి ఆలోచించి నో, బస్ ఐ హ్యావ్ టు డూ సంథింగ్. మై అంబిషన్ ఈజ్ నాట్ దిస్ జోకర్ ఐటమ్, ఈడేంద్ర చిల్లర్. మై అంబిషన్ ఈజ్ డిఫరెంట్. నేను అదే ఆలోచించాను, లేదు నాకు అక్కడ రీచ్ అవ్వాలి. 1 week, 2 weeks, 3 weeks, 1 month, 3 months, 6 months, 8 months, 9 months, 1 year బెజార్ అయిపోయినా. ఆ రోజు సిగ్నల్ పడితే నా హర్ట్ అయ్యి, నక్కురే పోయి మా టీవీ వద్దు ఏం వద్దు అని ఇంటికి వెళ్ళిపోదాం అనుకున్నా. కానీ ఆ రోజే చూడండి, పాయింట్ టు బి నోటెడ్, లిసన్ దిస్. ఒకటేసారి 3 సంవత్సరాల తర్వాత ఒకటేసారి పైన స్టూడియోలో రా అంటే ఏమవుతుంది, ఎక్కడ సామాన్లు అక్కడ ప్యాక్ అయిపోయినాయి అన్నాను. అయినకు అదే నచ్చింది. అరే ఈడేంది ఇంత కుల్లా మాట్లాడిండు అని ఒకటి అనుకున్నా, దేవుడా నేను ఈరోజు యాక్టింగ్ చేసి నా టాలెంట్ ఏంది చూపెట్టాలి. 2014 సెప్టెంబర్ 9th బెస్ట్ మేల్ యాంకర్ అవార్డుగా గెలిచి మీ ముందు ఉన్న. పేరుంది, లోబో గుర్తుపడుతున్నారు, కానీ జేబులో డబ్బు లేదు. కానీ నిజమేంది నాకు తెలుసు, నా జేబులో డబ్బు లేదు. కానీ ఆయన పెట్రోల్ ఇచ్చేసిండు. అప్పుడప్పుడు దోస్తుల తాడ ఎంగిల్ అంటాం కదా, ఎంగిల్ కూడా తిన్నా నేను. ఏం చేయాలి, జేబులో పైసలు లేవు, టైంకి షూటింగ్కి రావాలి. మీకు ఎందుకు అబద్ధం, ఇది కూడా చెప్తా. ఇంట్లో ఇత్తడి బాసాన్లు ఉండే, అవి కూడా అమ్ముకున్నా. అమ్మకి తెలీదు, అమ్ముకున్నా. ఎందుకు? పైసలు వస్తాయని. ఆ పైసలలో కూడా నేను షూటింగ్ వచ్చిన. సో ఈ లైఫ్ చూసి రాత్రి దొద్దోబజే వరకు ఏడుస్తుండే. బట్ టుడే బై ద గ్రేస్ ఆఫ్ గాడ్ ఈరోజు నా దగ్గర ఇంపోర్టెడ్ బైక్స్ ఉన్నాయి. ఈరోజు దేవుని దయ వల్ల కార్స్ ఉన్నాయి, అన్నీ ఉన్నాయి. నేను ఎక్కడైనా వెళ్ళని, యూ లోబో, ఏ మ్యాన్, యూ ద స్టైలీ గాయ్ మ్యాన్, ఫంకీ గాయ్, ఇట్స్ ఎ యూనిక్. టాటూస్ వేయడం అంటే ఫస్ట్ టాటూ నేను ఒక ఫారినర్ అమ్మాయికి వేసిన. ఆమె అన్నది కాయోం, ఆ ఫారినర్ మస్తు వేస్తారు, కాయోం హౌ ఇచ్చో ఊకో ఇదేది ఇంగ్లీష్ అంటుండే. ఈరోజు 10 పోరీలు ఫారినర్ పోరీలు వస్తే కూడా ఇంగ్లీష్ గట్టిగా మాట, వాట్సాప్ జో ఆ జో ఏ మధ్యలో మాటలు తిరిగి తిప్పేస్తే అట్లా. అదే లోబో అంటే. సందులో ఉన్నదో మా పోరి మిసల్, అన్న ఈ షూ ఎంత అన్న రేట్ చెప్పు అన్న అంటే, ఆడు నా భుజం మీద చేసి, అరే నీ స్టేటస్ కూడా ఉండదురా ఈ షూ వేయనీకి, నువ్వు ఆఫ్టర్ ఆల్ డోర్ దర్వాజా ఓపెన్ చేసేటోనివి, నువ్వు అంతే ఉండు, కలలు కనక్కు అన్నాడు. జ్యాదా బోల్నే కా నై, యాద్ రఖ్లే లోబో బోల్తే. బాస్ ఇక్కడ పవర్ స్టార్ పవన్ కళ్యాణ్ పిచ్చి ఫ్యాన్ అన్నా. पवन स्टार पवन कल्याण अन्ना के घर में बैठते, अन्ना के साथ नाश्ता करते, अन्ना के साथ लंच करते, अन्ना के साथ पकौड़ी खाते, अन्ना के साथ पुनगुलू खाते, अन्ना के साथ डिनर करते. तुम्हें नारायण राजपथे पीड़ा हुई, नो प्रॉब्लम.